খালকরের, যেতা পারতে হাবি শিলজুবনি মনার, কামরও সময়হান, হাতে খুব কম সময় আছিল, আমি প্রচার প্রসার কাজে, বা এমন সময় হাতে হাবি লোককে গাঙর মানু, টাউনে তো কত তুলিতে না, তুলিলে টাউনে গাঙর তো তুলিতে না। হাবি খেতি দে, আজিকার দিনে হান, এখানে দরিয়া, ধরে পারিসু, ডাঙরিয়া, না পাহুরেছে, ওর হাবি ডাঙরিয়া নিহা। এবাকা মি আহ্বান করুরি, আহ্বান করুরি আমার রাজেশ সিংহ গিরকে আজিকার আমার অনুষ্ঠান এহানর এলাকার বক্তা হিসাবে উদ্দেশ্য তুলিয়া ধরিতে মি গিরকরে আহ্বান করুরি। যুগে যুগে সমাজ যেবাকা লইলাটে পড়ে, উপেইত দেবদূত হিসাবে আকগিয়ে পৃথিবীহানাত আইতারা, প্রত্যেক সমাজে, প্রত্যেক জাতে। যেসাদে যেবাকা বিবেকানন্দ তার জন্মলগ্নত্ত করি তারাং বিরাট প্রতিভা আছিল, যেহান তার কনাককালে মানে দর্শন পাসি তা, কিন্তু পানার পর ঔহান ফুটিয়া না উঠেছে। আস্তে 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 তার ঔহান করতে করতে গিয়া চিকাগোর তার প্রেজেন্টেশনর পরে তারে মূল্যায়ন করানি করলো তার সমগ্র পৃথিবী। ঠিক উসাদে আজি আমার জাতর পৌয়া গোকুলানন্দ গীতিস্বামী মোহনদাস করমচাঁদ গান্ধীরে আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভায় গোকুলানন্দ গীতিস্বামীরে গোকুলানন্দর জাগাত গীতিস্বামী উপাধি দিয়া মোহনদাস করমচাঁদ গান্ধীর মতো তারে সজীব করিয়া চিরদিন তারে সমাজর বুকে অমরত্ব আহান পেয়া যাগা, এরে যে উপাধি আহানলো তারে ভূষিত করানি আছিল। যার ফলে এই গীতিস্বামী শব্দগ এগ কতিরও চুনায়া গিরকরাং উপাধিহান যে আমার মহাসভায় যাদে তার অর্পণ করে তার বিখ্যাত করে দিয়ে। ঔহানর কা বুলিয়া মহাসভার অধিকার দিনর কর্মীবৃন্দরে মি জুড়ে লইয়া হমা দেউরি। আজি যে গিরকগর উদ্দেশ্যে আজিকার এ মহান এ উৎসব পালন করিয়া, এ মহান উৎসব এহানরে এঙ্গাল করানির কা বুলিয়া আজিকার যে সভাপতি মণ্ডলী, সভাপতি মণ্ডলী অতিরিক্ত উচ্চমানর সভাপতি মণ্ডলী হতে অসে। মি আহানির পরে মি আইলুতা মি আর চিন্তাহান করিয়া বেশভূষাহান খানি পরিবর্তন করিয়া আইলু। মি নাইলেতে হাফ প্যান্ট আহান পিদেওয়া হানি এখন। এহান মানে অত্যন্ত, কারণ রেনেসাঁস, সমাজর রেনেসাঁস যেগই আনে দেসে, করে দেসে, ঔ গিরকরে নিং করতেগা, মানে মুষ্টিমেয়। কারণ এবাকা এআইর যুগহান, আর্টিফিশিয়াল ইন্টেলিজেন্সর যুগহান, বিভিন্ন স্পাম কল যেতা আহে, ফ্রড কল যেতা আহে, ঔ কলর মাধ্যমে নিজর ভয়েস এগ ভোকেল এগরে তানু কপি করলা করি, হুবহু কিত্তাও না মাতেসে আনরে পুরা টোটাল মানু ঔ মাতেসে আন করিয়া করতারা হান। কিয়া বুললে ঔহান দেহাসে হান তাই আমার গোকুলানন্দ গীতিস্বামী অনেক বছর আগে ঔহানলো কালে কালে কালের কথা না হুনানি না করে বুলে মাতে ইনতা গিরি গিথানি। আজি আমি যে কালে কালে কালের কথা না হুনানি না করে, এহান প্রতিহান যে আমার তা এপেইত মানে উৎকৃষ্ট শব্দগ আমারাং অসেহান, যে আমি আগেদে রাস আহান করাত গেলেগা গ্যাসগত বুসারলাং, গ্যাসগত পাম দিয়া, মেন্থেলগ ইয়ে করিয়া, সাথে করলা। ঔহানর ওই খাই আহিলতা গ্যাসলো বুলিয়া, খাইয়ে যার সাধারণত দিলা। আনতে পলেই দিলা, ইয়ে দিলা। আমি দেখলাং লেমগর তলহানাত বইয়া, আগেদে রাঙা হাওয়ার লেমর তলে বইয়া, লেরিক পাকরে বস্তার গজে বইয়া। ইমাই কুফাঙ আহানর মাঝে তিনগো চারিগো বেইবুনিরে আকসাটে বাতুটিয়া দিলউতা। আকসাটে বাটিয়া, সীমানা বাটিয়া, খেইলাং যুগহানাত্ত লাগিয়া। এবাকা যে পরিবর্তন হইতে হইতে এমন আমূল পরিবর্তন হইল রে পৃথিবীহানর মাঝে। এহানাত এবাকা আমি সচেতন নানা, আমার সমাজর মানু সচেতন নানা, অত্যন্ত হৃদয় বিদারক, অত্যন্ত কাদানির মতো পরিবেশ স্যার। অন্তর কাদের, কিয়া বুললে এবাকাও আমি সজাগ না, তাতে সজাগ করানির কা বুলে অনেক আগে আমার জাতহানাত জ্ঞানকার কৌয়াগো বুলে উপাধি পেয়া আমারে ইয়ে করে দিয়া গেছে। কিন্তু আমি এবাকাও ও কৌয়াগর ডাকহান এবাকাও আমার জাতহানাত না আমার। আজিকার তার 129তম জন্মবার্ষিকী পালন করতে মি অর্গানাইজাররে মি দুষ নাও দুরি, হয়তো মি মোর যে আজিকার যে খানি প্রতিক্রিয়া আন যে অন্যভাবে উঠুয়া, মি অর্গানাইজারর প্রতি নাগই, মি কার প্রতি এহান দুঃখহান করলু হান মি নিজেও মি মাতে নারুরি। কিহানর কা করলু এহান মি নিজেও মাতে নারুরি। অর্গানাইজারেতে তানু এহান ডাঙর করে করিক বুলিয়া সোশ্যাল মিডিয়া বিভিন্ন ফোনের মাধ্যমে যোগাযোগ করলা, ইয়ে করলা। আমার তাতে সজাগ হইয়া জাতহানর যে কৌয়াগর এহান পালন করে আর কি, আমি তে হারপেয়াতে আহিতাং না। বিভিন্ন সমাজে, বিভিন্ন ইয়ের মধ্যে আমি নিকাকার আমি মিটিংয়ে যারগা। মিটিংয়ে যারগা মানুর যে তানুর বৌদ্ধিক এবং ইয়ে যেতা আর কি, ও দৃষ্টিভঙ্গিহান যেবাকা দিয়া রূপে আমি নিজরে তুলনা করে নেবে, আমি আরতাও বাকি আছি, আরতাও বাকি আছি, তবু করে আরতাও নিয়াম পারা বাকি আছি আর কি, আমি বহু বাকি আছি। যেহানর কা বুলিয়া না চিন্তা করবাং, মি অর্গানাইজাররে মি আক্ষেপ করিয়া মি কিত্তাও মাতুরি হান নাগই। মোর প্রতি মোরে মি আক্ষেপ দুঃখিত হইয়া মি মাতুরি হান। বুলে মিতে আজিতে পয়লাকার কৌয়াগর নিঙে যাউরি আগতে মোর বেশভূষাহানও এসাদে জানা থকর বুলিয়া। এবাকা আমিও 60-র পাশাপাশি। এরে মোর ভাতিজাগো এবাকা লাহান দিল। এগর বাপক যেগো রাজমোহন দাদা। রাজমোহন দাদা ওরে আমি মনে করলাং তাই আমার লেখা পারি। কিন্তু তার যে ভিতরে যে পরল পরল বয়সগুলো চম্ম বুঝেছে না, না পাসি। তার গেটআপহান, কোনাকর গেটআপহান আছিল। আনতে তিলিলাং যেবাকা স্টুডেন্ট ইউনিয়নর কাম করতে করতে তিলিলাং। হঠাৎ আমার কৃষ্ণদার, কৃষ্ণ বুলে ডাহের আর কি। ইমু করে খাল করে খাল করে। সুবল দারো বুলে, সুবল বুলে ডাহে। ইয়া রে, আনতে মি খাং লাগে চাউরি আর কি। হা, সুবল দা এরে, কৃষ্ণ দা এরে। ফাইটার আছিল। আনতে রাজমোহন দার লগে অত্যন্ত অন্তরঙ্গের সম্পর্ক আছিল তা। পিছে যেতে নাং ধরানির চেষ্টা হয় দূরের কথা, দাদা বুলিয়া, হা, গাইটানতে কোরাং লুকা হতা বুলি। আচ্ছা, এরে সৌগই মোরে যেবাকারে গত সিএমগর লগে যে নোটিফিকেশনহান যেহান ইস্যু হইল আনার মাঝে, সৌগইতেই সিএমগর লগে তিলনি মনে আছিল, কাকা মোরে হান দা দিস নে বুলে, দা দিলু মা। অ্যাকসেপ্ট করলো, তার সেক্রেটারি ওরা মনসন দা দিল, পিছে যে কিহান হইতে কি হই জানে, তা নিল, গ্রহণ করলো, বারো সাদরে গ্রহণ করলো। হাতে সমাজর যে বিভিন্ন যেতা পূর্বের, অতীতে যেতা বিভিন্ন সভা সমিতি ইয়ে হইয়া পাল হইয়া আমি হুকাঙে তয় করি হুদ্দা পার্টি তুলুইতে, বিড়ি সিগারেটর লেসি করুইতে করুইতে, হর হুরু হুন্দা মালঠেপ হুরুইতে হুরুইতে, তেত্তগ করিয়া জাগা আনাত আসিলা। ওহানাত্ত আইতে আইতে পিঠির মাঝে হাব্বির লাস্টেদে বইয়া কোনাকে পাতিয়ালার অধিবেশনে, এসাদে যেতে তানটিলার ইয়র, চানবাবু গিরকর, একবারে ফ্রন্ট লাইনে, ডায়েসগর ফ্রন্ট লাইনে বইয়া, চানবাবু গিরকে খেরবাং বইয়া ফুতি মানে লাগাছে আর কি। কিন্তু গিরকর কথা ওতা এমনও জবরদস্ত কথা মাতে, মনোরঞ্জন ওঝায় প্রিসাইড করে, প্রিসাইড করতে মনোরঞ্জন ওঝারে বাধা দিয়া, হাই, এরে পির মাঝে সাটুয়া আনো পড়তইগা হানতে, মি ঠিক সেইম ইয়ো তার রুয়া, মানে ইয়ো সাটুয়া না বুলিয়া, ওমে ও গুসাওয়ালা ইয়া পি ইয়ো করে দিন না বুলিয়া। এসাদে তার অবস্থান, তার উপাখ্যান তার সাথে উদাহরণ তার কমেই লুপে। হাবিয়ে আমি পিঠে এসে একেরে মাংগুরা কেউ বাড়ে বুলি আমি মাতলাম। হান্না পিলাম সময় এসাদে মাতলাম। কিন্তু মানুগর ভিতরে কতিহান গুণ আছে ওহান। আমি পিছেদে পরিণত বয়সে আস্তে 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 চিন্তা করিয়ার রূপে গিরকর প্রতি তার শ্রদ্ধা, গিরকর প্রতি তার বেশভূষা অনেক কারণ আছে, তার গুণ আর কতিহান ডাঙর হতে জানে। ও গিরকর পিছেদে ইতিহাস আর বেড়াতে অনেক গুণর মানু। আনতে এসাদে ইয়েত্ত করে পিঠা পিয়া আছে। আজি মি এহান মনে না করবা, আছিল কালে কালে কালের কথা না হুনানি না করে, ওহানর কা বুলিয়া, আজি ইন্টারকাস্ট ম্যারেজর যে পরিস্থিতি আহান আমার সমাজে প্রচলিত আছে, এর যে ইন্টারকাস্ট ম্যারেজর যে ইয়োহান, জাতহান আমি মাতিয়ার তা কথায় কথায়, নিজে বাঁচলে বাপের নাম, সমাজ জিংতা ইলে সমাজর ইয়ারি না, সমাজহান জিংতা নাই তো, মানুই হুদালাই তা হইতে কুম্পিত সমাজহান পিটি আগ। আনতে এরে যে আহান ইথৌ দিয়া আছে, এরে সময় আহান আমি কিসাদে কনজারভেটিভ সুরক্ষিত সমাজ আহানরে কিসাদে দরিয়া থ পারানি। এহান আমারতা খালকরিল বিষয় এহান আছেগা, গিরিগিথানি। মি মাত্তৌতা বুলিয়াতে, ইয়ে করতৌতা বুলিয়াতে, ভিতরে গরে ওরেয়া, এলাও দিতু আগো বুলিয়া সাদে ওরেয়া, হারৌ হারৌ আইলু, হাব্বিতা আয়া পনি না, না, এলাই দিতু। মুরেত্ত করি হাবি ডিলিট, না, ওটা তো দাও, মেন্টালিটি ডিলিট অইয়া গেলগা, মাঙইয়া গেলগা। মানে, মোরে মি অত্যন্ত কিসাদে ইয়াহানর মাঝে মি খালকরে বেললু আর কি। তে তাইরও গিরিগিথানি, এহান আজি আমারা যতগো আছি, একাই 100 বুলতারা, এপেই যেহেতু 20গো 25গো যেহেতু আছি, 20গো 25গো, এই 20গো 25 হাজারর, 20-25 হাজারর জবাব দক দিন আহান, এরে কামনাহান থইয়া, বারো আমার ঘাড়িত নিজের অ্যাক্টিভনেস এবং বর্তমান যুগরে তাল মিলিয়া আধুনিকতার যুগে কিসাদে আমার যুগ সম্পর্কহান সৃষ্টি করে পারানি, ডেভেলপ করে পারানি, এহান মুংহানাত থনাহান আমারতা নিয়াম পারা লাগতইহান, যাতে ব্যাপকতা নাইলে মুসলমান আকতার এরিয়াত সামান্য জিপি আগর ম্যাটার আহানলো, সামান্য জিপি আগর ম্যাটার আহানর হুকাং আহান অইলে আস্তা এরিয়াগর মুসলমান কমপক্ষে হাজার মানুষ তানু উপস্থিত পারতারা। আমি কিন্তু বিশাল মানু আগর বিশাল ইয়াহান আমি ওই যেবাকা উদযাপন করা দিয়ার গপির মাঝে আমি এসাদে 20গো 25গো মানু অনাহান ঠিক নেই। বারো আরাক জিনিস আহান, মি কোনোদিন মি আক্রম গিরিগিথানি আক্ষেপহান যখন মি ব্যক্ত করলু মাহিতে, দাদা 1 মিনিট। আক্ষেপ আহান যখন ব্যক্ত করলু মাহিতে, নিজর মানু নাই, নিজরও তাতে হাবিতা খোলাখুলি মাতলি হব নুঙি নাই। কারণ উপে মি মহাসভার কেন্দ্রীয় কমিটির সহ সভাপতি। মোরে রাজেশ্বরে তুমি কোনো ইয়ে দেনাহান কোনো ব্যাপারহান নাগো, কিন্তু মহাসভার কেন্দ্রীয় কমিটির সহ সভাপতি এহান বিরাট ডাঙর আছে ইয়ারিয়া। আমি যদি মহাসভারে সেই স্থানে, সেই স্থলে যদি চিন্তা করিয়া থাইয়া, তাইলে মহাসভার সহ সভাপতি, তারে সেই যেহান পদবীহান যেহান আছে, ওহানরে কোনোদিন গৌণ না করিয়া, গৌণ না করিয়া তার মুখ্য জাগা ওহানাত না মি বিভিন্ন যেতা লেত্রেং অইয়া যারগা, সোশ্যাল সামাজিক কাম যেতা আছে, মোরে কিতা লাহলাই মে পথে পাইলাম কামার দাবান এলাম আমার বুলে উপাধি গড়ে নিয়া যেবা কতে না আনতা। বিভিন্ন যেতা কার্যকলাপ যেতা অর, উতাতে হুরকাং হুরকাং বক্তা সোয়া কি বুলিয়া উতে নাঙান ঠকেও তো তোদের না লাগের নাই। তাইলে তে মহাসভার পদবীহান যেগই পাসে, ও মোর পদবীহানর তো সম্মান দেনাহান অইলস নাই। রাজেশ্বরে নাও দিয়া উঠায়। কাদাতর প্রোগ্রামে আজি শিলচর কলেজে মোরে খানি পারা আগে শিবেন দায়ও দিল। মহাসভার মানু আগ হিসাবে, সেই পদাধিকারী আগ হিসাবে, মি কি বক্তা আগর লাইলো মি থানা নারতৌতা। কথা দুহান মাতানির মোর ক্ষমতা নেইতা। তাইলে উপেই কিয়া নাঙহান কিয়া নাইতইতা? পেপারে না তাইলে কিয়া লাস্টে প্রমুখ তাইতইতা মোরতা? প্রমুখ যদি আহার তাইলে মহাসভার সহ-সভাপতি আনি দরকার নেই নাই। কারণ মিতে ইনঅ্যাক্টিভ মানু নাগই, বারো ইনএক্সপিরিয়েন্স মানু নাগই, বারো হাব্বিতা ইয়ে ইয়া পালো ইয়া করে যাও মানু আগতে প্রমুখতা হানি থকনার নাই। তাইলে মহাসভা সহ-সভাপতিহানরে গৌণ করানির কোনোদিন ওহান মুখ্য ভূমিকাত নাইতই। তো এহানি মাতে মোর আক্ষেপহান যায়, মনর আক্ষেপহান। এহান গিরিগিথানির মুঙে তুলিয়া ধরলুতা। আক্ষেপ যেবাকা ইয়ে করানি লাগে রূপে, এ আক্ষেপে তা হাব্বি চিন্তা করে দেনা থকরহান গিরিগিথানি। মি এহানি মাতিয়া, মোর গুরুজন বহসি, ভক্তি কাত করি পুরা ডিগল গই হামা দিয়া। মুঙে বহসি, মোর জেঠা জেঠি আসি, খুলাখুলি মি আসি, মি তানুরও শ্রদ্ধা বারো মোর বানা নুংসি নিং কাত করিয়া, মি মোর আজিকার যে মহান যে রেনেসাঁস, এ আমার বিয়ানকার কোয়া, বকুল গিথানির চরণে হমা দিয়া, মি মোর বক্তব্য। অশেষ ধন্যবাদ। গিরকে আসল চিত্র তুলে ধরার চেষ্টা করলো এবং ধরিয়াও গেল। এবং ওর সাথে তারা বললো, আমরা দাবি করতে চলাই তবে বিষয়গুলো গিরকর থাঙ্গাত আমার অসম সাহিত্য পরিষদর অন্যতম সাধারণ সম্পাদক শিবেন্দ্র গিরকরে এক কোটি তুলে ধরা হলো। নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাংস্কৃতিক পরিষদ কেন্দ্রীয় কমিটি বারো আসাম রাজ্য কমিটি তিলপা কাকৈয়ে আমার সমাজ জাগরণর অগ্রদূত গীতিস্বামী গোকুলানন্দ সিংহ গিরকর 129তম জন্মতিথি উৎসবর মাননীয় সভাপতি, উপস্থিত বিশিষ্ট অতিথিবৃন্দ, আমার সাহিত্য পরিষদ, সংস্কৃতি পরিষদ আর মহাসভা, হাবি সাহিত্য পরিষদর পক্ষত্ত ভক্তি শ্রদ্ধা কাতকরি। গীতিস্বামী গোকুলানন্দ যেহেতু হাব্বি পর্যায় দেখিয়া, সমাজর হাব্বি পর্যায় ঔ সময় দেখিয়া যে ইকরা ইকরা গেছে, ঔ ইকরা তার মূল্যায়ন করিয়া আমার আজিকার যেহান আমি হিকতা নাই। আমার অভিজ্ঞতা পানার নেই না হইতে লেখক গোষ্ঠী কত হপন, আমি তানুর হাব্বির হপন সাকার করানির ভাবিয়া আমি নিজরে কতিহান আগে উৎসর্গ করেছি বলে প্রয়োজন অর্থে আমি আরতাও খানি দিয়া আগে যদি ঘন্টাহান যদি উৎসর্গ করে পারি, এই পরিস্থিতিহান আমি পিছে তো না মোটা ঘন্টাহান নাও, আমি যদি 3 ঘন্টা, 4 ঘন্টা এই সমাজে উৎসর্গ করে পারি, ঔ ইয়েহান আনানি লাগতই, নাইলে আমার তা অসুবিধা আছে। এবং আমি যেতা চলিয়ার তার ভিতরে এরে আমারে গীতিস্বামীরে চিন্তা করা নেই। আমার সমাজর যেতা কবি, লেখক, সাহিত্যিক যেতাই আমারে পথ দেখিয়া গেছিগা এবং যে ব্যানারহানে আমারে আজকে মুখ তুলে আসছে, এরে ব্যানার এহানরে আমি যদি আরতা ইউজ করা নেই, আমি যেতা ঔরে হক নেই তা আমি আগবাদে থইয়া এবাকা কিহান করানি থাকবে? আমি আগর পিঠিত আগ না লাগানি। আগর পিঠিত যদি ঔ যদি হবা কামহান করে যাবে, নাইলে আগর পিঠিত যদি আমি যদি লামিয়ার তাইলে ঔ লামিছিগো মানু যেগর বিরুদ্ধে বা যেগর পিঠিত আমি লামিছি, ঔ মানু পুরা যাচাই করানি লাগে। যাচাই করানির পিছে যদি লাগে পিঠিত লামিয়া আইতে পারে, বেলানি লাগে, যদি আমি মুঙেদে যাবো। যদি মুঙেদে যাবো, পিঠিত লাগানি মানে কিতা, এগর কারণে তুই না আইতে, আমি এগরে বেলিয়া আমি এখন মুঙেদে যাবো। ঔসাদে কামে আমি লাগানি। এবাকা পরিস্থিতিহান, আমার মহাসভার সহ-সভাপতিগণ, তারা হয়ে গেল, তার চিন্তাধারালো পরিস্থিতিহান দেখতে, মি মোর চিন্তাধারালো পরিস্থিতিহান দেখতে। আমার তার মহাসভা, সাহিত্য পরিষদ এবং সংস্কৃতি পরিষদ সময়ে সময়ে এমন পরিস্থিতি মনে এবাকা আছি। আগে ওই মনে করতারা তা নিজেহান মাতুরিহান তাকে হার না পেতারা। প্রত্যেকগর ঘরে ঘরে সিসিটিভি ক্যামেরা লাগাছে। সমান। কুংগই কারো সিট নাই পড়ে। এসাদে অবস্থা, এবাকা পড়ে গেছে। আমি উপায়ত্ত দূরে ইয়া। আগিয়া কতগো উপা করেছে, আমি কাকেইদিক গীতিস্বামী জয়ন্তী পালন করি, সমাজর হাবি মনীষীকে এখানে করি, আমার তা মুঙেদে সম্মেলন, রাজ্যিক সম্মেলন, এই সভাপতিকে আলোচনা করবো। আমার তা আবার জায়গা লেখা আছে। বা দিন লেখা আছে, মেট্রিক পরীক্ষা 15 তারিখ ঘোষণা করলে। তার পিছনে রাজ্যিক সম্মেলন আহে। এরে সম্মেলন এহানরে কেন্দ্র করিয়া বাক্কা আগেত্ত করি মোটামুটি কমিটি গঠনর ভিতরে দেওয়া গুই গুই আছে। উপরে মাঝে কারে বেলানি, কারে থনা পেয়া আলোচনা চলে। উতা বারো কিতাই মোরাঙহান। মোরাঙহান মানে আতারা মতি তুই হান। যেগই যেপিত যেহানো আলোচনা করি, কিন্তু উতা অন্য যেপি আলোচনা করতারা সিসিটিভি আছে। ঔ সিসিটিভি ভিতর মেশিনে না দৌড়ানি না লাগে, ইমা হেরা। ঔসাদে না করিয়া আমাদের এ পরিস্থিতি কারণ থইলে হবা, হাবি ঔসাদে। আমি অর্গানাইজেশনগো যত মজবুত অইতাঙাই, আমাদের গীতিস্বামী জয়ন্তী, হাবি জয়ন্তী সাকসেস অইতে থাকবে। আমি তে বাদে এগোরো কোটাগো, হগোরো কোটাগো, হগোরো কোটাগো, হগোরো কোটাগো অইতে, হাবি কোট খেতে, কোট খেতে, কোট খেতে, মানে কিতা কিতা চিন্তা করা লাগে না, ঔ চিন্তাটা হাবি আগবাদে থইয়া। হবানি চিন্তা, হাবিয়ে তো হবা চিন্তা না করতাম। হবা হবানি কি বুলিয়া সমাজ আহান। তাইলে আসিয়া হবানিত আগবেড়ে বুলিয়া আমি হবাও পারতাম। মনে জিজ্ঞা, ওহান অইলে আমি আরতাও পারতাম না, আমি নতুন আছি তা না, 100 বছর ইতিহাস আছে আমার, আমার আগে আরতাও 100 বছর ইতিহাস গেল, তারা 100 বছর ইতিহাস। কত বছর পিছে জানার পিছে দেখ। ইংলিশ ভাষাহান কয়শো বছর পিছে দেখ, গ্রামারহান নিকাল, ইংলিশ গ্রামার। যার পৃথিবীর মাঝে হাবিত্ত উন্নত ভাষাহান বুলিয়া ইংলিশ। ওহানর গ্রামারও মানুষ তো 250-300 বছর লাগে। তো আমি হবে গ্রামার নিকালি আর তো মাটিক চালা করে আমি একদম চূড়াগো নাও বই তাহলে বাকি আছে আমার। ইংলিশ গ্রামারহান নিকালতে তো 200-300 বছর লাগে তারা। তাহলে বিষ্ণুপ্রিয়া মণিপুরী গ্রামারহানতে বাক্কা নুসা অনেক বছর। আমি হবে আগুই আর আগুই আর উপরে মাঝে না পড়ি, না পড়ি, না মাথা নিয়ে আর আগুয়া। তুমি আমাকে আগুয়া নিয়ে আর মানে পিঠে জানা আছে আমি যেহানি পাসি ওহানিলো আর ওখানি মজবুত করিয়া আর এখানে বিনোদন জানা। যদি কোনো যদি কাটিয়ে দেয়, তাহলে পালকরানি দেহেচা হইয়া গীতিস্বামীর জয়ন্তী আরতাও হইয়া যাগা এবং যেতা আয়োজক মণ্ডলী, বিগত পরিস্থিতি তানু চিন্তা করেছি, চিন্তা করিয়া তানুর আয়োজন এহান ব্যর্থ না অসে, আমি সাকসেস অইতে পারে, সাকসেস অসে। আমার তা ব্যানারহান নিকুলিল, ব্যানারহানর লগে আমার গুরুজনবর্গ আছি এবং এরে গুরুজনবর্গ এবং আমার পিছেকার যে পিড়িহান, যেতারে আমি হুনুয়ানি য়ারিহান, হুনুয়ানি য়ারিহান, আমার পিড়িটাও আছি, আমার পিছেকার পিড়ি আছে, পিছেকার পিড়ি তাই চিন্তা করতাই, আমি তো চিন্তা করি, তানু চিন্তা করতাই যে এ পরিস্থিতি এহানাত আজি এসাদে গেল, তাহলে তার তো যে হবা পরিস্থিতি এহানাত তানু চিন্তা করতাই। তাহলে আমি আগামী দিনে আরতাও হবা পরিস্থিতি এহান করি বুললে আমার আজ তো কাম করানি লাগবে। আমি যেহান ওদের মানুষ করে মাত্র আমার ডেডিকেশন ওখানে ঘন্টাহানর জায়গা আমি 2 ঘন্টা, 3 ঘন্টা বাড়া পারি আর। তাহলে আমার ডেডিকেশন আর যত বাড়িতাঙাই তত আমার প্রত্যেকখান কাজে সাকসেস হইতে আশা থইয়া সংক্ষিপ্ত করতে।